প্রিয় ভিউয়ার্স সকল, আপনারা দেখরা আসলে জনজীবন বিপর্যয় শীতর কারণে। সিলেট 3 দিন থাকি খুব বেশি শীত চলের, যার ফলে মানুষ শীতর কাপড়র প্রতি নিজেরে সেভ করার লাগি মানুষ শীতর কাপড় কিনরা, মোজা কিনরা, বাচ্চাইন্তর কাপড় কিনরা। আপনারা দেখরা, আমরা আপনারারে দেখাইরাম আজকের সিলেটর শীতর অবস্থা এবং পরিস্থিতি। কিতা বা, চাচা নি? আজকে শীত বেশি না কম? শীত আজকে বেশি না কম? আজকে বেশি লাগের, কালকে তাই বেশি আছে না নি? হ্যাঁ। ব্যবসা জমছে নি 2-3 দিন থাকি? মানে শীত আওয়ার লগে থুড়া কিছু বাড়ছে না নি? শীত বাড়ায় থুড়া কিছু বাড়ছে না নি ব্যবসা? সামান্য বাড়ছে। চাচা, আছে কিতা, শীত বেশি না কম? আজকে বেশি নি? তে তো কালকে থাকি আজকে বেশি। হ্যাঁ। তো দর্শক অকল দেখরা, আসলে শীত বেশি থাকার কারণে শীতর কাপড় মানষে কিনরা খুব বেশি বেশি, কিন্তু এর আগে খোলা মার্কেটো কিন্তু ইলা মানষে কিনছে না। শীত বাড়ের এবং আবহাওয়া অধিদপ্তরর তাদের যে কথা অনুযায়ী আমরা যতটুকু জানলাম যে হয়তো আগামীকালকে থাকি শীত কিছুটা কমতে পারে, কমার সম্ভাবনা আছে। দেশর কিছু কিছু জাগাত থাকবো শীত, আর কিছু কিছু জাগাত থাকতো নায়। তবে গতকালকে শুক্রবার 13 ডিগ্রির উপরে আছিল, আজকে হয়তো বেশি যদি হয় তাইলে আরো বেশি অইবো। আপনারা দেখরা নারী পুরুষ সব মিলিয়াও কিন্তু শীতর কাপড় কিনরা। ছেলে মেয়ে, মুরব্বী বয়স্ক সবর লাগি শীতর কাপড় কিনরা। যদিও এখন দুপুর টাইম, তারপরও ইলা ব্যবসা আমরা যে time, full time যেটা সন্ধ্যার টাইম, এই টাইমেও কিন্তু ইলা ব্যবসা হয় না। আজকে যে এই টাইমেও যে ব্যবসা অইছে। ব্যবসা খুব বেশি লাগছে, জমজমাট ব্যবসা, শীতর কাপড়র ব্যবসা। আপনারা দেখরা যে দুই পাশেও শীতর কাপড় বিকের, একেবারে দুমদাম বিকের। দেখরা শীতর কাপড় খুব ভিড়, এই পাশেও ভিড়। দেখউক্কা, জনজীবন বিপর্যয় শীতর লাগি। প্রচুর ঝামেলা চলের। আপনারা দেখরা এখানো প্রচুর পরিমাণ ভিড় চলের। চলের নি কাপড়? লাগি গেছে শীতর ব্যবসা। শীতর কাপড়র ব্যবসা চলের। ব্যবসা ভালা অর নি? শীত কয়দিন থাকবো? হ্যাঁ। শীতের কাপড় চলের, আপনারা বুঝতা পাররা যে শীত কি পরিমাণ সিলেট আছে। কিতা বা, ব্যবসা লাগছে নি? ব্যবসা লাগছে নি? কয়দিন থাকি? কয়দিন থাকি লাগছে? 2 দিন থাকি শীত বেশি? শীত বেশি, কিন্তু শীত তো মনে হয় মাল কিন্তু সেল কম। মাল কমর। সেল কম। কালকে থাকি তো আজকে মনে হয় আরো বেশি শীত। শীত বেশি। শীত। আজকে তো একটা বলতে পারতেছি না, কিন্তু কালকে কোনো দোকানে ভিড় ছিল না, যা হয়েছে টুকটাক। টুকটাক। আজকে কিছুটা ভিড় আছে মনে হয়। আজকে না, এই পর্যন্ত কোনো ভিড় দেখা যাচ্ছে না, কিন্তু তারপরেও কথা হচ্ছে যে সন্ধ্যার পর মানে পুরাপুরি বলা যাবে যে 100% নাকি 60%। 60%, হ্যাঁ, সন্ধ্যার পরে। কম্বলের দিকটা বলছেন, কম্বলের দিকটা। না, আমরা ওদিকে দেখে বলছি যে শীত আজকে বেশি আছে, কারণ হ্যাঁ, শীত বেশি। এই যে সন্ধ্যার আগেই ভিড় লেগে গেছে হ্যাঁ। শীতের কাপড়ে। যাই হোক, তারপরেও আমরা 10 জনে দেখে আর একজনে ক্রয় করে। ক্রয় করে। কিন্তু আসলে যে 10 জনে দেখতেছে আর পাঁচজনে ক্রয় করতেছে, তাহলে বোঝা যাইতেছে যে বাজার ভালো। সব কথার শেষ কথা লাগে আমরা বুঝতাম পারলাম যে শীত সিলেট আইছে। হ্যাঁ, প্রচুর শীত আছে। শীত আসছে, ওটাই বুঝতাম পারলাম আমরা। হ্যাঁ, প্রচুর। অনেকদিন পরে হইলেও আইছে। যেহেতু সূর্যের আলো দেখা যাচ্ছে না। হ্যাঁ, হ্যাঁ, এখনো তো কুয়াশা কুয়াশা লাগে। হ্যাঁ, হ্যাঁ। যাই হোক, দর্শক, আপনারা দেখরা যে আমরা খোলা মার্কেট থাকি, বন্দর বাজার, আমরা দেখাইরাম আপনারারে, জেলা পরিষদের সামনে বা কোর্টের সামনে যে দোকানগুলো আছে, সেই দোকানগুলোর ব্যবসা আসলে কিলা লাগের এবং শীত আইছে, এটা বোঝা গেল যে শীত আইছে। আপনারা দেখউক্কা যে কত ভিড় করিয়া মানষে কাপড় কিনের। শীত আইছে নি? শীত আইছে নি? শীত আইছে নি? এখন আইছে না নি? কোনা রইছে? দক্ষিণ সুরমাত নি? দক্ষিণ সুরমা রইছে নি শীত? গোয়ালাবাজার রইছে নি? যাই হোক, প্রিয় ভিউয়ার্স, আপনারারে আমরা দেখাইলাম শীত মৌসুম আজকে কিলা আছে সিলট, আজকের সিলট কিলা। আপনারা দেখরা যে সিলেটর আজকে দিনও কিন্তু সিলেট কুয়াশা আছে এবং রইদ দেখা যার না। একটু আগে একটু দেখছিলাম, আমরা ভাবছিলাম যে রইদ উঠি যাইবো, কিন্তু না, একটু উঠার পরও গেছেগি, হয়তো 2-4 মিনিট আছিল, গেছেগি। আমরা আজকের যে ভিডিওটা আপনারারে দিলাম, দেখাইলাম অউ বিষয়টা যে শীতর কাপড় মানষে কিলা কিনরা এবং শীত যে আইছে সিলেট, ইটা বুঝা গেল যে শীত আইছে। অতদিন বুঝা গেছে না, শীত মৌসুম আওয়ার পরেও বুঝা গেছে না শীত আছিল করি, কিন্তু আজকে বুঝা যার যে শীত আছে। তো প্রিয় দর্শক শ্রোতা অকল, আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা, আর আমরার ভিডিওগুলা উপভোগ করউক্কা। আমরা সিলেটর বিভিন্ন রাস্তা থাকি আজকে শীতর দৃশ্যগুলা আপনারারে দেখাইরাম। শীতর লাগি মানুষ আসলে কতটা কষ্টত আছইন, এই কষ্টটা আপনারারে বুঝাইতাম চাইরাম। এবং প্রবাসী ভাই বন্ধু যারা আছইন আমরার, তারাও এইটা গিলা কিন্তু দেখইন, দেখিয়া খুবই এনজয় করইন। আশা করি তারারও ভালা লাগবো, আর ভালা লাগাটাও অইলো গি আমরার সার্থকতা। কিতা বা, শীত আইছে নি? আগে কও, শীত আইছে নি, অখান কও। এখন ব্যবসা কদিন থাকি লাগছে? 2 দিন থাকি, না নি? আচ্ছা, যাই হোক, তো বুঝা গেল শীত আইছে। অনেকদিন পরে অইলেও সিলেট শীত আইছে। মোবাইল আছে নি লগে? মোবাইল লগে আছে নি? ও, দাম দিয়া দিরাম। সিলেটের ম্যাগাজিন লেখিয়া সার্চ দিও। হ্যাঁ, ইউটিউবো বাংলা লেখিলিও। আর প্রিয় দর্শক অকল, আপনারা দেখরা, ওই, ওই। প্রচুর পরিমাণে শীত থাকার কারণে ব্যবসা জমছে, মানে খোলা মার্কেটও। বুঝলেন? আমরা আপনারারে দেখাইরাম আজকে শীতর বাজার, শীতর ব্যবসা। দেখো, ভালা আছো নি? ও বা, তুমারে মনে মনে মিস কররাম বা। আর কে? রুমানা। আজকে শীত বেশি না কম, অখান কও? আজকে দেখি চাইরটা লাগাই দিলে আবার। হাজার, আজকে কালকে থাকি বেশি। আজকে যে আমরা যাইতাম তুমার ইখানো, তুমার সংগঠনর নাম কিতা? ফকির বুলু শাহ সংগঠনর নাম নি? খানি উনি আছে নি, গরম খানি? অখন তো তুমি বাস দিলে। যাই হোক, প্রিয় দর্শক অকল, শীত আসলে বাস্তবেও বেশি। আমরার বিশাল চৌধুরী, সঙ্গীত প্রিয় ব্যক্তিত্ব আর কি, তাইন আছইন আজকে সিলেট শহর। নম্বরটা দাও তুমার। 0775 138 327। যাইও। ওই যাইমু। নিচের আলাদা রাখবো না। যাইমু আজকে। ও কই যাইতায়? শুনো না। কার লগে? ও, আচ্ছা, যাও। প্রচুর পরিমাণ শীত থাকার কারণে আপনারা দেখা যায় চকিগুলো বিক্রি হয় খুব বেশি বেশি। কিতা খবর, ভালা আছইন নি? শীতর পরিমাণটা বেশি, যার ফলে আজকে ফার্স্ট টাইম থাকিও কিন্তু এখানে ভিড় জমি গেছে শীতর কাপড় কিনার লাগি। আপনারা দেখিয়া বুঝরা যে শীতর কাপড় মানষে কিলা কিনরা। খোলা মার্কেটও সবউ রইছে শীতর কাপড়, বাচ্চা, পুরুষ, নারী, বুড়া, বুড়ি, জোয়ান, সবর লাগি। যাই হোক, প্রিয় ভিউয়ার্স সকল, অউ আছিল আমরার আজকের ভিডিও। আমরা ই ভিডিওটা অখানো শেষ করি দিরাম। আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা, আমরার ভিডিওগুলা উপভোগ করউক্কা, শেয়ার করউক্কা, আমরার প্রবাসী ভাই বন্ধু অকলরে ভিডিওগুলা দেখার সুযোগ করি দেউক্কা। এবং আমরার সিলেট শীতর কবলে আছে আমরার সিলেট। এই বিষয়টা আজকে আমরা আপনারার আগে তুললাম যে প্রচুর পরিমাণ শীত আছে সিলেটে এবং সিলেটে মানুষর জীবনে অনেকটা কষ্ট আছে। মানুষ, শীত বেশি পড়ার কারণে মানুষ কিন্তু এই যে শীতর কাপড় কেনার দিকে খুবই আগ্রহ দিছইন এবং তারা অবশ্যই এই শীতর কাপড় বেশি বেশি কিনরা। ভালা থাকউক্কা, আবারও অন্য কোনো লাইভ দেখাইমু, এই পর্যন্ত আল্লাহ হাফেজ। বেজ অকলর কথা দেউক্কা, বেজ অকলে মানষর গেছে টেকা নিরা, ও সামনে গিয়া দেউক্কা। টেকা নেন নি?